小朋友用尽力气，喉咙不断干咳。 애가 감기약을 먹은 지 오래돼도 저녁만 되면 똑같이 다시 열이 나고 그다음에 기침을 계속 하더라고요. 继中国梅将军肺炎病例不断蔓延，南韩病例也迅速增加。光是过去2个月，就有高达96%都是孩童，重症患者更比去年还要多。 하얗게 되어 있는 부분이 폐렴이면서 지금 오른쪽에 횡격막 부분에 보면은 다 허옇게 이렇게 있는 게 이제 폐에 물이 좀 찬 소견입니다. 关于梅将军肺炎病例变得更毒更猛，有研究指出可能是抗药性影响。根据首尔大学医院研究显示，住院病患中抗药性比例增加到78.5%，其中有3种是以前没有的新型。美国研究结果更显示，如果产生抗药性，症状会严重，住进重症监护室的危险度也会高出5倍。 어린이는 마이코플라즈마 폐렴에 걸리면 성인과 달리 현재 딱 한 종류 치료약만 있습니다. 그런데 이 약에 내성이 생기고 있다는 게 심각한 상황이거든요. 不止南韩忧心忡忡，日本同样也是如临大敌。怕肺炎升温一发不可收拾，南韩儿童医院协会已经敦促政府采取对策。尹锡悦政府也召开紧急会议，向世卫通报中国情况，同时也为国内医疗应对做好准备。三立新闻黄泉报道。